안녕하십니까. 뉴스 스케치입니다. 뉴스에 보니까 하루 평균 500건 이상 KTX 등 부정 승차하는 인원이 그렇게 많다고 합니다. 그래서 그 여기에 대해서 알아봤습니다. 뉴스에 보니까 하루 평균 497건, 올해 7월까지 적발된 KTX 등의 여객 열차 부정 승차 건수이다. 광역 전철은 더 많다고 합니다. 같은 기간 적발된 부정 승차는 하루 평균 736건에 달한다고 합니다. 코로나19 장기화로 2020년부터 열차 이용객이 크게 줄면서 부정 승차도 크게 줄었다고 합니다. 하지만 올해 거리두기가 해제되고 이용객이 다시 늘면서 부정 승차도 빠르게 늘고 있다고 합니다. 하루 평균 947건, 올해 7월까지 총 10만 5천 건이 부정 승차가 적발된 겁니다. 적발된 사람은 청소년도 아니고 다 큰 어른이고 사회 직장을 갖고 있는 사람으로서 보통 사람으로서는 좀 이해가 안 가는 그런 면도 있습니다. 관련법에 따라 부정 승차 행위가 적발되면 최대 30회까지 부가 운임을 내야 한다고 합니다. 하지만 다양한 수법이 부정 승차는 끊이지 않고 계속되고 있습니다. 적발돼도 부정 승차가 아니라고 계속 우기거나 가지고 있는 돈이 이것밖에 없다는 등의 억지를 부리는 사람도 많다고 합니다. 이런 경우 국토교통부 산하의 철도 특별 사법 경찰대에 인계된다고 합니다. 이렇게 되면 경범죄 처벌법에 따라 범칙금까지 내야 한다고 합니다. 전에 고속 일반 광역 열차에서 부정승차로 적발돼 철도 경찰까지 넘어간 사례는 총 767여 건으로 범칙금액만 3천만 원이 넘는다고 합니다. 작은 푼돈 아끼다가 큰 목돈 내게 됐습니다. 옛말에 발을 도둑이 소독된다는 말이 있습니다. 하찮은 기차표도 돈 안 내고 타려고 하면서 사에서 공갈 협박, 사기금밖에 더 될 수 있을까 그런 생각도 해봅니다. 작은 질서도 못 지키는데 이런 국민은 민주주의 시민으로서 살 자격이 좀 미달입니다. 기차 부정 승차하는 국민이 과연 소시민들 뿐일까? 아마 대학생도 있을 게고 회사원, 대기업, 소상공인, 공무원, 교사, 군인, 정치인들은 없을까? 이런 궁금증도 있습니다. 앞으로 통계를 내리면 직업도 좀 포함해서 부정 승차하는 사람들이 직업도 좀 알아본다면 통계 내는데 도움이 될까? 그런 판단도 해봅니다. 2019년 7월 열차 출발 후 반환 서비스를 악용해 서울과 강명 구간을 120회나 121회나 무임 승차한 사례는 담당 직원이 며칠 동안 승차금 발매 내역을 유언으로 일일이 확인해 1,100만 원이 넘는 부가금을 징수했다 합니다. 여기 보면 무임 승차한 건수가 이 사람은 121회, 그러니까 열차 무임 승차권이 재수 없으면 걸리고 재수 있으면 안 걸리고 그러니까 무임 승차한 건이 많은 것 같습니다. 기차에서 또는 지하철에서 단속해도 다 단속을 못합니다. 빠져나온 사람도 있으니까 이렇게 무임승차 하지 않는가 그런 판단을 해봅니다. 기차만 부정 승차하는 게 아니라 서울, 경기 지방 지하철도 돈 안 내고 부승차 빈번하다고 합니다. 화면에 보는 것처럼 게이트 허리 숙여서 통과하기 또는 앞사람에 바싹 밀착해가지고 통과하기 참 이런 어이가 없습니다. 기본 교통 질서도 못 지키는 사람들은 잠재적 사회 강력범죄 범죄가 될 확률이 높다고 봅니다. 화면을 보면 요 앞에 아저씨가 통과하는데 가방등 20대
여성인데 아저씨 뒤에 바싹 붙어서 게이트 통과합니다. 또 이 아저씨는 게이트 밑을 고개 숙여서 통과합니다. 다른 사람이 보든지 말든지 뭐 합니다. 재수 없으면 걸리고 재수 없으면 통과하는 거고 뭐 이런 생각을 하고 있습니다. KTX 여객 승차 부상 승차 통계인데 2018년, 2019년, 2022년, 2021년, 2022년 7월까지 보면은 총계 건수, 일 평균 금액 등이 나옵니다. 요 위에 게 금액 그래도 많이 줄었는데 지속적으로 단속을 하니까 2018년에 43억이었더니 2020년 7월까지 20억으로 금액이 많이 줄었습니다. 그래도 계속 됩니다. 총계 건수 보면 24만 3천 건. 이것도 많이 단속을 지속적으로 하니까 많이 줄어가지고 그래도 2022년 7월까지 벌써 걸린 건수가 10만 5천 건이 됩니다. 이거. 광역전철, 이게 지하철입니다. 지하철은 서울 경기도 지하철인데 뭐 광역시에도 지하철이 있고 부산에도 지하철 있는데 대부분 서울 경기도 광역철이 부동층가 많은 것 같습니다. 왜 이렇게 얘 총계고 일일 평균이고 금액인데 그래도 지속적인 단속을 하니까 18년에 9억이 2022년 7월에 3억으로 많이 줄었습니다. 그리고 건수도 27만 건수였는데 2022년 7월까지 16만 5천 건, 그것도 많이 줄었네, 많이 줄었어. 단속을 계속 하니까 이게 줄입니다. 일일 평균이 741인데, 근데 일일 평균은 736. 별로 그런 많이 줄이지 않았습니다. 여기 열차, 부정승차 유형을 보면은 2020년 7월까지인데, 승차권 위조, 또 캡처 사진 복사, 승차권 차내 변경, 그리고 다른 열차 승차권 초지, 할인 상품, 혜택이 안 되는 할인 상품 사는 거, 그리고 경로, 혜택 안 되는 사람이 경로, 또 어린이, 유공자, 장애인 등 합계해가지고 10만 5,402건인데, 그리고 여기 승차권 미소지가 1인데 10만 3,053 승차권 미소지 하면서 여기에 열차를 탑니다. 그리고 2위가 다른 승차 열차 승차권 소지. 대한민국 국민에서 참 양심불량한 사람이 이렇게 많습니다. 광역 전철 부정승차 유형 지하철입니다. 지하철 1위가 무표 신고등. 1위가 무표 표를 안 걷고 탄다는 얘기인데 1위. 2위는 승차권 없음. 2위가 승차권 없음이고 무표 신고등. 이게 무슨 말이죠? 이게 무표 신고. 이게 무슨 말인지 모르겠네. 합계는 15만 6,091건이고 자기 없는 사람이 경로우대, 장애인, 유공자 사용하는 경우, 그리고 어린 청소년, 해당 안 되는 사람이 어린 청소년 사용하는 거, 그러죠. 2022년 7월까지, 아마 2020년 1월부터 7월까지 소개했죠. 15만 4,663건. 다음에 기차인데, 기차는 지하철입니다. 광역전철, 연도별, 노선별, 부정승차 현황인데, 경부선은 서울에서 부산까지 가는 거, 경인선은 서울에서 인천 가는 거, 여기 보면 경부선, 경인선, 보면 2015년부터 2019년 7월까지 통계 보면 186건, 경인선 106건, 가장 많습니다. 부정승차가 경부선과 경인선에 주로 많이 이루어지고 있습니다. 여기에 서울 경기도 사람입니다. 서울 경기도 사람. 그 밖에는 건수가 좀 여러 됩니다.
그 다음에 여기 간선철도, 노선별, 부성, 승차, 단속 설정인데 기차입니다. 기차. 호남선은 대전, 목표 가는 거. 전라선은 전라북도에서 전남, 그 사이 왔다 가는 거. 이거 보면 전라선, 호남선인데 286건. 호남선하고 전라선 이용하는 사람은 다 전라도 사람입니다. 전라도 사람인데 건수가 제법 큽니다. 경부선은 서울, 부산 가는 건데 1407건 2019년 7월까지 보면은 전라선하고 호남선에 여기가 1등이고 여기가 1등, 여기가 2등, 여기가 3등을 다툽니다. 전라도 사람들은 대부분 잘 살고 형편도 괜찮은데 전라도 사람들 보기보다 부정차 많이 합니다. 부정성차. 그리고 태백성은 강원도 사람들 뭐 소득이 낮은 좀 어려운 사람 많으니까 야 이건 좀 그래도 강원도 쪽에는 인원이 더 작습니다. 이게 정위치 정차 확인하세요. 장항선, 정전선 뭐 이게 있는데 경부선이 1등, 그 다음에 호남선이 2등, 전라선이 3등 이렇게 됐습니다. 계속적인 단속을 했지만 미리 예방하는 방법을 택하는 것이 더 효율지 않아 그렇게 생각합니다. KTX도 지하철처럼 표를 체크인하면은 통과도로 하면은 이 부정차가 많이 줄어들 것 같은데 이것도 뭐 허리 숙이고 앞사람 밀착 통과하고 그런 수도 있겠지만 KTX도 지하철처럼 체크인 해야 됩니다. 그러면 예방하는데 도움이 되니까 생각합니다. 이렇게 해야지 양심불량한 사람이 많이 줄어들지. 수강문 열리. 사소한 범죄를 되풀이하는 것은 이것을 중단시켜서 더 큰 범죄로 커진 것을 막아야 사회가 깨끗해진다. 이거 어디서 나오냐면 깨어진 유리창 이론에 이런 내용이 비슷한 내용이 있습니다. 사소한 질서를 질서를 어기는 범죄를 단속해야 더 큰 범죄가 예방된다. 뭐 그런 얘기입니다. 기차 부정차하는 거 뭐 사소한 거 보이지만 사소한 질서를 잘 지켜야 큰 질서가 유지되지 않을까 그렇게 판단을 합니다. 기분 좋은 기차 여행의 시작은 정당은 승차권 구입해서 승차 없이 열차 승차는 노다 노. 티켓을 사가다 승차하는 게 티켓이다. KTX 홍보 문구입니다. 대한민국 사람들 부정차 하지 말고 정당하게 기차표 끊어가지고 기차 타도록 하는 게 좋겠습니다. 기차표 뭐 돈 얼마 한다고 형편 능력하면서 진짜 공짜 타면 기분 좋습니까? 뭐 재수없으면 걸리고 재수 좋으면 안 걸리고 이런 식으로 하지 말고 정당하게 기차표 끊어서 탈 수 있도록 작은 질서를 지키는 그런 대한민국이 됐으면 좋겠습니다. 이상으로 KTX 등 부정승차 등 관련하여 알아봤습니다. 시청해주셔서 감사합니다. 오늘 준비한 내용은 여기까지입니다. 감사합니다.